สวัสดีจ้า วันนี้มาพ้อกันใหม่เนาะ มีน้ำพริก แกงน้ำพริกปลาทู แกงปลากระป๋อง แกงปลากระป๋องใส่บักฟัก แกงอ่อมนั่นนะ บ่ฮ้อนดอก คือว่าอุ่นแล้ว แต่ว่าปล่อยให้มันเย็น สะเดา สะเดากินกับน้ำพริกเด้อพี่น้อง มาแซ่บนำกันมา กินข้าวเจ้าคือเก่าเด้อ กินข้าวเจ้าคือเก่า เพราะว่าอยากกินข้าวเจ้าแหม สะเดา คุณแม่เอามาฝาก คุณแม่สุเอามาฝาก แซ่บแซ่บ สะเดาแบบ มันขึ้นมาจากต้นเลยแหม แซ่บแฮง เครื่อง กินได้หมดเลย สะเดาแซ่บแฮง น้ำพริก สะเดามัน ข้อยมักกินใบมัน ใบผสมดอก มันแซ่บ หน่อสะเดาเนาะ กินสะเดา คนหมากพริกนี่แหละ ธรรมดา หอมนี่ล่ะ แซ่บ อ่อนๆ น้ำพริก โอ้ย สะเดาแซ่บ กินกับหอมแดงเข้ากันแฮง แซ่บแฮง เลี้ยงหมาเลี้ยงแมว เสียงดัง แบบเรียวๆ เนาะพี่น้อง บ่ได้ตัดต่อเลย อิ่มแล้วก็ขอลงคลิป แซ่บเด้อ แต่ก็แปลกเด้ เวลาพี่วันลงคลิปอะ กินข้าวแซ่บแซ่บ มันแซ่บอีหลี ขอบคุณค่ะ ที่ติดตามยายวันพาแซ่บ ขอลงคลิปก่อนนะคะ สวัสดีค่ะ